안녕하세요. 히스토리 마스터입니다. 지금부터 신라의 역사 이야기 제1부 혁거세와 아령의 탄생을 들려드리겠습니다. 경주의 밤은 깊고도 고요했다. 그러나 그 고요함 속에서 들려오는 것은 평화의 숨결이 아니라 마치 검은 구름 아래서 들끓는 사람들의 두려움이었다. 달빛이 흐린 하늘 아래 사라진 마을들의 불빛, 들판을 덮은 안개, 그리고 이따금 멀리서 들려오는 개들의 울음소리가 그 불안함을 더했다. 6마을이 있었다. 아라골, 돌산골, 고허촌, 구리촌, 대수촌, 지타촌. 서로 다른 언어, 다른 풍습, 다른 신을 섬기며 서로를 타인으로 여긴 채 살아가는 사람들이었다. 어떤 마을은 하늘을 섬겼고 어떤 마을은 산을, 또 어떤 마을은 바다의 신을 섬겼다. 같은 하늘 아래 살면서도 그들은 늘 등을 돌리고 살았다. 우리에게 왕이 있었더라면. 사람들은 밤마다 불을 피워놓고 중얼거렸다. 그러나 누구도 나서서 왕이 되겠다고 하지 않았다. 다투는 자는 있었지만 그 다툼은 지배를 위한 것이 아니라 살기 위한 것이었다. 고허촌의 촌장 소벌공도 매일 밤 같은 생각을 했다. 그의 머리카락에는 어느새 흰빛이 내려앉아 있었고 주름진 손가락은 늘 떨리고 있었다. 하지만 그의 눈빛만큼은 여전히 매서웠다. 그날 밤도 그는 잠에서 깨어났다. 밖은 아직 동도 트지 않은 새벽이었다. 소벌공은 움막을 나와 동쪽을 향해 섰다. 서늘한 공기가 얼굴을 때렸지만 그는 아랑곳하지 않고 무릎을 꿇었다. 희미한 달빛 아래 그의 입술이 움직였다. 하늘이시여, 이 백성을 불쌍히 여기소서. 사방에서 적들이 몰려오고 해마다 기근과 질병이 끊이질 않습니다. 이 백성들을 위해 이 어둠을 걷어낼 자를 보내주소서. 그의 기도는 마치 안개 속에서 길을 잃은 메아리처럼 허공으로 사라졌다. 소벌공은 기도하듯 두 손을 하늘로 들어올리고 오래도록 떨리는 숨을 내쉬었다. 그 순간 그의 귀에 들려오는 소리가 있었다. 히이. 처음엔 바람 소리인 줄 알았다. 그러나 그 소리는 분명히 말 울음소리였다. 그는 놀라 두 눈을 부릅떴다. 하지만 앞에는 안개뿐 아무것도 없었다. 그날 밤 소벌공은 움막으로 돌아와도 쉽게 잠들지 못했다. 그는 깊은 한숨을 내쉬며 촛불 앞에 앉았다. 흔들리는 불빛 속에서 그는 오래전에 죽은 아내의 얼굴을 떠올렸다. 당신도 보았는가? 이 백성들이 얼마나 고통 속에 사는지. 그때였다. 그는 스르르 눈이 감기며 깊은 잠으로 빠져들었다. 그리고 꿈을 꾸었다. 어둠 속에서 하얀 것이 움직였다. 처음엔 안개 속의 돌무더기인 줄 알았다. 하지만 그것은 곧 긴 갈기를 휘날리며 달려오는 거대한 백마였다. 말의 몸통에는 별빛이 흐르고 있었고 그 별빛이 바람처럼 흘러내려 대지를 적셨다. 말이 울자 그 소리는 천둥 같았고 땅이 흔들렸다. 거친 숨결을 내쉬며 달리는 말의 발굽이 닿을 때마다 시들어 죽은 땅에서 꽃들이 피어났다. 그 꽃들은 보랏빛, 푸른빛, 붉은빛으로 빛났고 바람결에 반짝이며 춤을 췄다. 마지막으로 말은 숲속 깊은 곳으로 향했다. 그곳에는 사람 키 높이만 한 바위가 있었다. 말은 바위 옆에 멈춰 서더니 고개를 끄덕였다. 그 순간 바위 옆 땅에서 눈부신 빛이 터져 나왔다. 그 빛 속에서 서서히 모습을 드러낸 것은 거대한 알이었다. 온 세상을 밝히는 듯한 은백색의 알. 별빛이 그 위로 내리고 알은 마치 살아있는 것처럼 고동쳤다. 소벌공은 놀라서 숨을 삼켰다. 그리고 그때 머릿속에 울리는 목소리가 있었다. 이 알에서 태어날 자가 이 땅을 밝히리라. 그 소리에 온몸의 털이 곤두섰다. 그는 소스라치며 잠에서 깨어났다. 후두둑. 그의 이마에서 식은땀이 흘러내려 옷깃을 적셨다. 숨을 몰아쉬며 그는 떨리는 손으로 심장을 눌렀다. 하늘이 뜻을 보이시려는가. 아직 밖은 어두웠다. 그는 조용히 일어나 움막을 나섰다. 새벽 공기는 더욱 차가워져 있었지만 그의 마음속에는 알 수 없는 뜨거움이 피어오르고 있었다. 그 순간 멀리서 첫 닭의 울음소리가 들려왔다. 그 울음은 어쩐지 새로운 시대의 문을 두드리는 소리 같았다. 그날 이후 소벌공은 매일 새벽마다 동쪽 숲으로 향했다. 그가 본 꿈의 바위 옆에 앉아 밤이 새도록 기도하고 또 기도했다. 하늘이 내린 그 알이 정말 그의 꿈속에만 존재하는 것인지 아니면 이 땅에 드디어 왕이 태어나려는 것인지 그것은 아무도 알 수 없었다. 하지만 분명한 것은 있었다. 그가 매일 기도하던 그 숲속에서 곧 빛나는 알이 발견될 것이라는 사실을. 그리고 그 알에서 태어날 한 사내가 이 6마을을 하나로 묶고 어둠 속에서 신라라는 이름으로 빛을 발할 것이라는 사실을. 그러나 지금 이 순간
사람들은 여전히 그저 배고픔과 추위, 공포 속에서 하늘을 향해 고개 숙여 기도할 뿐이었다. 이튿날 새벽 고허촌의 회당에는 무거운 공기가 가득 차 있었다. 6마을의 촌장들이 모두 모였지만 그들의 얼굴에는 희망의 빛이 없었다. 대수촌의 촌장 구수마립가는 수염이 덥수룩하게 자란 얼굴을 두 손으로 감싸쥐고 있었다. 지타촌의 촌장 조분도는 말없이 바닥만 바라보았고 구리촌의 촌장 구레마는 종종 숨을 몰아쉬며 주위를 두리번거렸다. 모두가 굶주리고 있네. 돌산골의 촌장 점례 부인은 힘없이 말했다. 아이들은 젖도 먹지 못하고 죽어가고 남자들은 사냥감을 찾지 못해 산속에서 돌아오지 못하는 일이 늘고 있네. 이대로라면 이 땅의 모든 씨가 마를 것이네. 말끝이 떨렸다. 아무도 대답하지 않았다. 그때 고허촌의 소벌공이 자리에서 천천히 일어섰다. 새벽 햇살이 문틈으로 스며들어 그의 흰머리를 비추었다. 내가 이상한 꿈을 꾸었네. 그의 목소리는 낮았지만 회당 안을 가득 채웠다. 어젯밤 나는 하늘의 말을 보았네. 그 말이 숲속의 바위 옆에 서서 빛나는 알을 남기고 사라졌네. 순간 조용하던 회당 안에서 작은 웃음소리가 새어나왔다. 지타촌의 조분도였다. 촌장, 우리가 지금 꿈 이야기를 듣기 위해 여기 모인 줄 아시나? 씨앗도 물도 사냥감도 바닥났는데 그깟 꿈이 배를 채워주겠는가? 소벌공은 그를 향해 고개를 돌렸다. 그의 눈빛은 흔들리지 않았다. 이건 단순한 꿈이 아니네. 하늘이 뜻을 보인 것이네. 나정으로 가야 하네. 그 말에 촌장들의 표정이 굳어졌다. 나정. 숲 가장 깊은 곳, 신성한 샘물이 흐르는 바위 옆. 옛 기록에 따르면 나정에 함부로 들어간 자는 재앙을 입는다고 전해졌다. 수백 년 전 나정 근처에서 사냥을 하던 사내가 피투성이가 되어 돌아온 뒤 죽어버린 일도 있었다. 그곳은 신의 영역이었다. 거긴 들어가선 안 되는 곳이네. 구수마립간이 떨리는 목소리로 말했다. 하지만 소벌공은 단호히 말했다. 더는 기다릴 수 없네. 하늘이 뜻을 보였네. 만약 그곳에 가서 알을 찾는다면 우리에게 왕이 태어날 것이네. 왕. 그 단어가 입 밖에 나오는 순간 회당 안의 공기가 바뀌었다. 서로 다른 언어, 다른 풍습을 가진 6마을 사람들은 수백 년 동안 서로 등을 돌리고 살았지만 단 하나의 공통된 바람이 있었다. 왕이 나타나 이 땅을 하나로 묶어주기를. 촛불이 흔들렸다. 마침내 촌장들은 고개를 끄덕였다. 가세. 나정으로. 그날 해가 중천에 올랐을 무렵 6촌장은 나정숲 입구에 도착했다. 거센 바람이 숲속에서 불어와 키 큰 참나무들이 우르르 몸을 떨었다. 수백 년 동안 인간의 발길이 닿지 않은 숲은 온갖 덩굴과 가시덤불이 길을 가로막고 있었다. 그들은 두려움에 떨면서도 한 걸음씩 숲속으로 들어갔다. 바람이 잦아들자 숲속은 숨조차 쉬기 어려울 만큼 적막해졌다. 새 한 마리 울지 않았고 풀벌레 소리도 들리지 않았다. 그저 그들의 거친 숨소리와 바스락대는 발자국 소리만이 공기를 가르고 있었다. 얼마나 걸었을까? 앞장서던 소벌공이 갑자기 멈췄다. 저기. 그가 손가락으로 가리킨 곳에는 거대한 바위가 서 있었다. 바위 앞에는 나정이라 불리는 샘물이 고요히 흐르고 있었고 물 위로 쏟아지는 햇살이 수천 개의 별빛처럼 반짝였다. 이곳이 나정이네. 그 순간이었다. 바위 옆 샘물 위쪽에서 눈부신 빛이 번쩍였다. 촌장들은 숨을 삼켰다. 그 빛 속에서 거대한 하얀 말이 천천히 모습을 드러내고 있었다. 말에 갈기는 바람도 없이 하늘로 흘러올라가듯 춤을 췄고 그 몸은 마치 구름으로 이루어진 듯 희고 투명했다. 달빛을 닮은 은백색 광채가 온 숲을 덮었다. 촤악! 말의 발굽이 샘물 위를 밟자 물결이 부드럽게 흔들리며 무수한 빛을 뿌렸다. 그들은 숨조차 쉴 수 없었다. 말의 눈빛이 촌장들을 향했다. 그 눈동자에는 슬픔과 위험이 함께 담겨 있었고 그 깊이는 밤하늘처럼 끝이 없었다. 하늘의 말이시여. 소벌공은 떨리는 목소리로 중얼거렸다. 그때 말이 울었다. 히이. 그 울음소리는 천둥 같았고 숲속 공기가 진동했다. 그 울림은 사람들의 심장을 꿰뚫어 무릎 위에 있는 뼈마디마저 떨리게 했다. 촤악. 말의 갈기에서 흘러내린 빛이 바위 위로 쏟아졌다. 그 빛 속에서 무언가가 천천히 모습을 드러냈다. 빛이 잦아들었을 때 그곳에는 거대한 알 하나가 남아있었다. 촌장들은 믿을 수 없다는 듯 눈을 크게 떴다. 알은 달빛을 받아 은백색으로 빛났고 표면에는 마치 용의 비늘 같은 무늬가 새겨져 있었다. 숨을 죽인 채 바라보는 그들의 눈앞에서 알은 아주 미세하게 고동쳤다. 살아있다.
구수마릿간이 떨리는 목소리로 말했다. 소벌공은 조심스레 다가갔다. 그리고 두 손을 뻗어 알 위에 살포시 손바닥을 얹었다. 따뜻했다. 깊은 숲의 차가운 바람 속에서도 그 알에서는 생명의 열기가 느껴졌다. 그는 눈물이 차오르는 것을 느꼈다. 그 눈물은 절망의 눈물이 아니라 처음 느껴보는 희망의 눈물이었다. 이것이 하늘의 뜻이로다. 그의 말에 촌장들 모두 무릎을 꿇었다. 그들 앞에는 더 이상 마을을 가르는 경계도 언어의 장벽도 없었다. 단지 하나의 바람만 있었다. 이 알에서 태어날 자가 우리를 구원하소서. 그때 숲속 바람이 다시 불었다. 말은 몸을 돌려 숲 깊은 곳으로 사라졌다. 마치 처음부터 존재하지 않았던 것처럼 남겨진 것은 찬란한 햇살 아래 조용히 빛나는 한 개의 알뿐이었다. 나정 숲속에서 발견한 그날 이후 6 촌장들은 마치 살아있는 신을 대하듯 알을 조심스럽게 옮겼다. 알은 생각보다 무거웠다. 그러나 손에 닿는 순간 이상하리만치 가벼워진 듯 느껴졌다. 혹자는 말했다. 하늘이 들어주시나 보다. 고허촌으로 돌아오는 길 마을 사람들은 모두 집 밖으로 나와 그 행렬을 지켜보았다. 아낙네들은 아이를 끌어안고 숨죽인 채 바라보았고 사내들은 손에 든 쟁기와 도끼를 내려놓고 허리를 굽혔다. 아이들이 속삭였다. 엄마, 저게 뭐야? 쉿 하늘에서 내려온 알이란다. 사람들의 눈빛은 공포와 경외로 뒤섞여 있었다. 기근과 질병, 끝없는 약탈 속에서 지쳐버린 그들에게 이 알이 구원의 징표가 될지 아니면 새로운 재앙의 시작이 될지 아무도 알 수 없었다. 사흘간의 기도. 촌장들은 알을 고허촌의 가장 높은 언덕 위 움막에 모셨다. 그곳은 해가 가장 먼저 떠오르고 달빛이 가장 오래 머무는 자리였다. 그들은 사흘 동안 깨끗한 물로 알을 씻고 향을 피우고 밤낮으로 기도했다. 첫째 날 밤, 소벌공은 무릎을 꿇고 알 앞에서 중얼거렸다. 하늘이시여, 이 알에서 태어날 자가 정말 이 땅을 구원할 왕이라면 저희의 마음을 하나로 모아주소서. 그의 기도는 새벽까지 이어졌다. 달빛 아래 알은 희미하게 빛을 발하고 있었다. 둘째 날 밤, 대수촌의 구수마릿간이 향을 피우며 말했다. 내 평생 이런 광경을 볼 줄이야. 어쩌면 이 아이가 우리의 모든 죄를 사해줄 신일지도 모르네. 그날 밤, 알 주변을 감싼 향 연기 속에서 작은 별빛들이 반짝이는 듯 보였다. 사람들은 그 빛을 보며 숨을 삼켰다. 셋째 날, 밤이 지나고 해가 떠오를 무렵이었다. 하늘을 가르는 울음. 쩌걱쩌걱. 갑작스런 소리에 움막 안을 지키던 모든 이가 숨을 멈췄다. 알 표면에 가느다란 금이 가고 있었다. 그 틈새로이 새어나오기 시작하더니 마치 수천 개의 작은 번개가 알을 감싸듯 빛이 퍼져나갔다. 하늘이시여. 좁은 도가 무릎을 꿇고 이마를 땅에 박았다. 알의 금은 점점 커졌다. 그리고 마침내 쾅! 벼락 같은 소리와 함께 알이 갈라졌다. 눈부신 빛살이 움막을 뒤덮었고 모든 촌장과 사람들은 눈을 감고 고개를 숙였다. 빗속에서 울음소리가 터져나왔다. 우와! 그 울음은 갓 태어난 아이의 울음이었지만 그 안에는 천둥 같은 울림이 담겨 있었다. 바람이 소용돌이쳤고 움막 천장이 흔들렸다. 바깥에 모여있던 마을 사람들도 그 울음소리에 놀라 땅에 엎드렸다. 혁거세의 첫 눈빛. 빛이 잦아들었을 때 알 속에는 작은 사내아이가 있었다. 그 아이의 눈은 동트는 하늘처럼 푸르고 투명하게 빛났고 살결에는 은빛의 빛가루가 내려앉은 듯 반짝였다. 가슴은 쉴 새 없이 오르내렸고 두 손은 작지만 강하게 움켜쥐고 있었다. 무엇보다 사람들을 놀라게 한 것은 그 아이의 머리 위에 희미하게 떠있는 빛나는 무늬였다. 마치 작은 해가 떠있는 듯 주위의 공기가 흔들리고 있었다. 이 아이가. 소벌공은 떨리는 손으로 아이를 들어올렸다. 아이의 몸에는 알껍질의 흔적이 남아있었다. 어깨와 등에 비늘처럼 빛나는 껍질 조각들이 붙어 있었고 그것은 마치 갑옷처럼 보였다. 사람들은 숨을 죽였다. 누구도 감히 소리를 내지 않았다. 그때 소벌공이 외쳤다. 보라! 하늘이 우리에게 주신 아이로다. 이 아이야말로 이 땅을 밝힐 왕이시다. 그의 목소리는 마치 천둥처럼 울려 퍼졌다. 바람이 움막 문을 열어젖혔고 햇살이 쏟아져 들어와 아이를 감쌌다. 빗속에서 아이의 눈동자가 반짝였다. 그 눈빛을 본 순간 사람들은 알 수 있었다. 이 아이가 왕임을. 이 아이가 앞으로 세상의 어둠을 걷어낼 존재임을. 박혁거세의 이름. 그날 이후 사람들은 알껍질의 흔적을 따라 아이의 성을 박이라 불렀다. 그리고 그의 이름은 혁거세라 지어졌다. 혁거세.
세상을 밝히는 큰 임금. 그 이름이 불리는 순간 6마을의 사람들은 서로를 바라보았다. 그들의 마음을 갈라놓던 언어의 벽도, 풍습의 차이도 그날만큼은 아무런 의미가 없었다. 아이의 울음소리가 다시 울려 퍼졌다. 우와! 그 울음은 두려움이 아닌 이제 막 태어난 세상을 향해 던지는 선포 같았다. 새로운 해의 시작. 그날 해가 떠오를 때 마을 사람들은 언덕 위에 서서 떠오르는 해와 아이를 함께 바라보았다. 그들의 얼굴에는 눈물이 흐르고 있었지만 그 눈물은 슬픔이 아닌 희망의 눈물이었다. 이 아이가 우리의 왕이 될 것이야. 우리를 하나로 묶어줄 하늘이 내린 왕이야. 소벌공은 아이를 품에 안고 하늘을 향해 속삭였다. 하늘이시여. 드디어 뜻을 보여주셨나이다. 그날 이후 경주의 아침 공기는 달라졌다. 들판 위를 덮던 안개는 사라지고 산새들이 다시 울기 시작했다. 기근으로 시들었던 나무에는 작은 싹이 돋아났고 숲속 샘물은 밤낮으로 맑은 물을 흘려보냈다. 사람들은 알았다. 이제 이 땅에 어둠만이 있는 것이 아님을. 빛을 담은 작은 아이가 곧 그들의 왕이 될 것임을. 혁거세가 태어나자 마을은 전과 달라졌다. 기근으로 말라 죽던 논에는 어느새 푸른 싹이 돋기 시작했고 들판에는 사슴떼가 내려왔다. 아이들의 울음소리 대신 모내기를 준비하는 사람들의 분주한 발걸음 소리가 마을을 채웠다. 마을 사람들은 매일 아침 언덕 위 움막으로 향했다. 하늘에서 내려온 아이를 보기 위해서였다. 3살, 빛을 품은 소년. 혁거세가 3살이 되었을 때였다. 그는 이미 말과 글자를 깨우치고 있었다. 소벌공이 대나무에 새겨진 고허촌의 오래된 계율을 읊을 때 혁거세는 작은 손으로 그 글자를 더듬으며 따라 읽었다. 하늘과 땅 사이에 사람이 살고 사람과 사람 사이에 도리가 있나니. 그 목소리는 어린아이의 음성임에도 불구하고 묘하게 깊고 낮았다. 듣고 있던 소벌공은 눈시울이 붉어졌다. 하늘이시여. 정녕 이 아이는 이 땅의 왕이로소이다. 5살 촌장들의 회의. 혁거세가 5살이 되던 해 6마을은 또다시 큰 갈등에 휩싸였다. 올해는 비가 돌산골에만 내렸소. 그 물을 우리도 나누어야 하오. 무슨 소리? 우리도 겨우 먹고 사는 판이오. 아라골 사람들은 돼지를 키워 부유하면서도 왜 곡식을 나누지 않소? 고허촌 회당 안은 연일 고함 소리로 가득 찼다. 마을마다 풍습과 언어가 달라 통역을 두고도 서로의 뜻을 제대로 전하지 못했다. 그날도 회의는 새벽까지 이어졌다. 지쳐버린 촌장들이 술을 들이켜며 싸움을 이어갈 때 조용히 문이 열렸다. 작은 발걸음 소리. 빛나는 눈동자. 흰 모시옷을 입은 5살의 혁거세가 촛불로 가득한 회당 한가운데로 들어섰다. 순간 아무리 술에 취한 촌장이라도 소년을 보자 입을 다물었다. 혁거세는 작고 가는 목소리로 말했다. 6마을이 서로 다투니 외적이 틈타는 것입니다. 그 한마디에 술잔을 내려놓던 좁은 도가 눈살을 찌푸렸다. 외적이라니 아직 침입한 자도 없는데 어린 것이. 그러자 혁거세는 천천히 그를 바라보았다. 밤하늘처럼 깊은 눈빛이었다. 지금은 없을지라도 서로 싸우면 반드시 틈이 생깁니다. 물이 모이면 강이 되고 흩어지면 마른 시냇물이 됩니다. 우리가 하나의 말로 통일하고 하나의 법을 세우면 외적도 감히 넘보지 못할 것입니다. 작은 손으로 바닥에 먼지를 쓸어내며 혁거세는 말했다. 저 먼지처럼 흩어져 있으면 바람에 사라지지만 진흙이 되어 뭉치면 벽을 세울 수 있습니다. 소년 왕의 권위. 순간 회당 안에는 기묘한 정적이 흘렀다. 그동안 촌장들은 왕이 없는 이 땅에서 가장 높은 자들이었다. 그러나 지금 5살의 어린아이 앞에서 누구도 말을 잇지 못했다. 소벌공이 천천히 일어섰다. 그는 두 손을 앞으로 모아 머리를 숙였다. 혁거세 폐하의 말씀이 옳습니다. 폐하. 그 단어가 입 밖에 나오는 순간 다른 촌장들도 따라 머리를 숙였다. 폐하. 이제부터 저희 6마을의 법과 질서는 모두 폐하의 뜻을 따르겠나이다. 촛불이 흔들렸다. 어린 소녀는 잠시 눈을 감았다가 다시 눈을 떴다. 그 눈빛에는 두려움도 흔들림도 없었다. 밤하늘 아래의 결이. 그날 밤 혁거세는 잠들지 못했다. 그는 혼자 움막을 나와 숲속으로 걸어갔다. 풀벌레 소리가 바람처럼 흐르고 나뭇잎 사이로 달빛이 부서져 내렸다. 혁거세는 발끝으로 차가운 풀잎을 느끼며 숲속 언덕 위에 섰다. 위로 올려다보니 밤하늘은 수천 개의 별빛으로 가득 차 있었다. 그는 한참 동안 하늘을 바라보았다. 바람이 소년의 흰 옷자락을 흔들었다. 하늘이시여. 소년은 작게 중얼거렸다. 나는 반드시 이 땅을 하나로 만들겠다. 별빛이 그의 눈동자에 스며들었다.
그 순간 멀리서 한 줄기 유성이 흘러내렸다. 밤하늘을 가르는 그 빛을 본 혁거세의 심장은 조용히 그러나 뜨겁게 뛰고 있었다. 소년의 그림자. 그날 이후 6마을의 촌장들은 더 이상 서로 다투지 않았다. 혁거세의 말 한마디가 곧법이 되었고 그의 미소 한 번이 백성들의 마음을 살찌우는 비가 되었다. 사람들은 그를 부르기를 두려워하면서도 그의 이름을 부르는 것만으로도 안도감을 느꼈다. 혁거세. 세상을 밝히는 큰 임금. 그 이름은 이제 6마을을 넘어 온 나라의 희망이 되어가고 있었다. 혁거세가 13살이 되던 해 아진촌의 밤하늘에는 이상한 기운이 떠돌고 있었다. 그해 여름 마을은 긴 가뭄으로 시들어가고 있었다. 샘물은 말라붙고 논바닥은 갈라져 거미줄 같은 금이 퍼졌다. 사람들은 하늘을 원망하며 매일 제사를 지냈지만 비는 내리지 않았다. 기적의 밤. 그날 밤 아진촌의 작은 우물가에 노인 한 사람이 물을 기르러 갔다. 우물은 이미 반쯤 말라 있었고 바가지로 퍼올린 물에는 흙탕물이 떠 있었다. 하늘도 무정하시지. 노인은 한숨을 내쉬며 달빛을 올려다보았다. 그때였다. 우물 옆 바위 아래에서 희미한 빛이 새어나왔다. 이게 뭐여? 노인은 바짝 다가가 허리를 굽혔다. 바위 밑에는 작은 알 하나가 놓여 있었다. 달빛을 받아 은백색으로 빛나고 있었고 표면에는 작은 물방울 같은 무늬가 새겨져 있었다. 노인은 두려움에 떨며 손을 뻗었다. 그 순간 알에서 미세하게 온기가 느껴졌다. 사람 살려. 노인의 외침에 잠자던 마을 사람들이 몰려 나왔다. 남자들은 횃불을 들고 바위 밑을 비추었고 여자들은 아이들을 품에 안고 숨죽이며 바라보았다. 무슨 알이길래 밤에 저리 빛이 나는가? 하늘에서 떨어진 것이 아닐까? 혹시 재앙을 부르지 않을까? 사람들은 두려움에 웅성거렸다. 알령의 탄생. 마침내 마을의 원로가 조심스럽게 말했다. 이 알을 깨뜨려보자. 하늘이 뜻을 숨겨두셨을지도 모른다. 사람들은 두려움에 떨면서도 원로의 말에 따랐다. 바위 위에 알을 올리고 망치로 살포시 내리쳤다. 쩌걱쩌걱. 금이 가는 소리와 함께 알 표면에서 은빛의 빛이 새어나왔다. 그리고 알이 두 동강 나자 그 안에서 작은 여자아이가 나왔다. 그녀의 피부는 달빛처럼 희고 투명했으며 검고 긴 머리카락은 물결처럼 흘러내렸다. 무엇보다 놀라운 것은 그녀의 입술이었다. 입술은 마치 어린 새의 부리처럼 작고 뾰족했고 그 모습이 너무나 신비로워 사람들은 숨조차 쉬지 못했다. 하늘이시여. 누군가 떨리는 목소리로 중얼거렸다. 달의 아이가 내려오셨다. 그날 이후 사람들은 그녀를 아령이라 불렀다. 알에서 태어난 영험한 아이라는 뜻이었다. 우물가의 소녀. 알령은 자라면서도 늘 우물가를 떠나지 않았다. 다른 아이들이 논으로 산으로 뛰어놀러 갈 때도 그녀는 작은 바위 위에 앉아 물속을 내려다보았다. 알령아, 뭐하니? 마을 아이들이 물으면 그녀는 고개를 들어 미소만 지었다. 그 미소는 달빛 같았다. 차갑고도 따스한 어딘가 슬픈 빛을 품고 있었다. 때때로 그녀는 조용히 노래를 불렀다. 그 노랫소리는 바람처럼 낮고 부드러웠다. 아라리요. 달빛 흐르는 물길 따라. 작은 새가 잠드는 밤. 그녀의 노래를 들으면 우물 속 물고기들이 하나둘씩 물 위로 뛰어올랐다. 작은 은빛 송사리부터 검은 잉어까지. 마치 그녀의 노래에 홀린 듯 꼬리를 흔들며 춤을 췄다. 마을 사람들은 두려움에 떨면서도 그녀를 숭배하기 시작했다. 저 아이는 달의 신녀다. 하늘이 우리 마을을 버리지 않으시려 저 아이를 보내셨다. 그러나 일부 노인들은 그녀를 꺼렸다. 입술이 부리처럼 뾰족하니 재앙을 부를 수도 있다. 하늘은 자비로우시나 때로 무서운 벌을 내리시기도 하지. 달빛 아래의 소녀. 10살이 되던 해 알령은 여전히 우물가에서 노래를 부르고 있었다. 그녀의 긴 머리카락이 물에 닿을 듯 흘러내렸고 눈동자에는 달빛이 담겨 있었다. 마치 이 땅의 사람이 아니라 저 달에서 잠시 내려온 요정 같았다. 그녀를 지켜보던 마을 원로는 속으로 생각했다. 저 아이 언젠가는 이 땅에 큰 변화를 가져올 것이다. 그리고 그 예감은 틀리지 않았다. 운명의 그림자. 그해 겨울 혁거세가 고허촌에서 성년식을 앞두고 있다는 소식이 아진촌에도 전해졌다. 하늘의 왕자 혁거세 폐하가 13살이 되셨다지. 성년이 되면 왕으로 즉위하실 테지. 그분과 우리 아령 아가씨는 같은 하늘에서 내려왔으니. 사람들은 작은 목소리로 속삭였다. 아직 만나지 않았지만 이미 사람들의 마음속에는 두 존재의 운명이 하나로 얽혀 있었다. 달의 딸과 태양의 아들. 그날 밤 아령은 우물가 바위 위에 앉아 달을 올려다보았다.
달빛이 그녀의 눈동자에 내려앉자 검은 눈동자가 은빛으로 물들었다. 그녀는 작게 중얼거렸다. 하늘이시여. 저도 그 아이를 만나게 되겠지요? 바람이 불어와 그녀의 머리칼을 휘날렸다. 물 위에 비친 그녀의 얼굴이 흔들렸다. 그 속에서 언젠가 태양처럼 빛나는 소년과 나란히 서 있는 자신의 모습을 보았다. 그 순간 멀리 고어촌에서 울려 퍼지는 북소리가 밤하늘을 흔들었다. 하늘의 왕 혁거세의 성년식을 알리는 북이었다. 예언의 시작. 우물 옆에서 그녀를 지켜보던 마을 무당은 떨리는 목소리로 중얼거렸다. 달의 딸과 태양의 아들이 만나면 이 땅에 새로운 왕국이 열릴 것이다. 그 소리가 밤바람에 실려 숲속으로 퍼져나갔다. 알령은 눈을 감고 달빛을 받았다. 그녀의 입술이 부드럽게 움직였다. 아라리요. 하늘이 정하신 길이라면 저도 그 빛을 따르겠습니다. 13살의 혁거세는 어느새 자라 높고 고든 기상으로 사람들을 압도하는 소년왕이 되어 있었다. 그가 왕위에 오르던 날 6마을 사람들은 모두 왕의 터에 모였다. 아침 해가 떠오르자 혁거세는 황금빛 갑옷을 걸치고 하늘로 향해 절을 올렸다. 하늘이시여. 이 몸을 거두시더라도 이 땅과 이 백성을 먼저 살펴주소서. 그 목소리는 깊고도 단호했다. 그날부터 사람들은 그를 태양의 왕이라 불렀다. 왕의 첫 번째 명령. 즉위식이 끝나자마자 혁거세는 신하들을 불러 천명을 내렸다. 아진촌으로 사신을 보내라. 알령이라는 아가씨를 이곳으로 모셔오라. 신하들은 놀라움에 눈을 크게 떴다. 폐하, 혹시 그 아래서 태어난 신녀를 말씀하십니까? 혁거세는 천천히 고개를 끄덕였다. 그녀는 이 나라의 여왕이 될 사람이다. 왕의 행차. 사흘 뒤 혁거세는 직접 아진촌으로 향했다. 금빛 투구를 벗고 소박한 흰 모시옷만 걸친 채였다. 그의 곁에는 단 2명의 신하만이 따랐다. 폐하, 어찌 이리 위험한 길을 홀가분히 나서시옵니까? 왕이라면 백성의 땅을 발로 밟아야 한다. 혁거세의 목소리는 낮았지만 두 신하는 더 이상 말하지 못했다. 길가의 풀꽃들이 그의 발걸음 아래에서 흔들렸고 숲속 새들은 그의 지나가는 길을 따라 노래를 불렀다. 마치 자연도 그를 환영하는 듯했다. 달의 신녀. 아진촌에 도착했을 때 해가 서쪽으로 기울어 달빛이 우물가를 비추고 있었다. 그곳에서 그는 그녀를 처음 보았다. 우물 옆 바위 위에 앉아있는 소녀. 긴 머리카락이 달빛 아래에서 은빛으로 빛나고 있었다. 그녀는 물 위를 내려다보며 작은 노래를 부르고 있었다. 아라리요. 달빛 물결 위에 피는 작은 꽃잎 하나. 그 노랫소리는 바람처럼 낮고 부드러웠고 듣는 이의 가슴을 서늘하게 적셨다. 혁거세는 숨을 멈춘 채 그녀를 바라보았다. 자신도 모르게 한 걸음 앞으로 다가갔다. 그때 아령이 고개를 들어 그를 바라보았다. 운명의 눈빛. 두 사람의 시선이 마주쳤다. 순간 혁거세의 가슴이 세차게 뛰었다. 알령의 눈동자는 밤하늘 같았다. 깊고 맑으면서도 어딘지 모르게 슬픔이 어려 있었다. 혁거세는 떨리는 목소리로 말했다. 당신이 알령이요? 알령은 천천히 미소 지었다. 그 미소는 달빛처럼 서늘하고도 따뜻했다. 저는 하늘이 내리신 임금님의 신부로 태어난 몸. 제 운명은 이미 정해져 있나이다. 그 말에 혁거세의 눈가가 젖었다. 나는 태어나서 지금까지 하늘의 뜻이 무엇인지 두려워했소. 하지만 이제 알겠소. 그는 손을 내밀었다. 나의 왕비가 되어주시오. 혼례의 밤. 그날 밤 아진촌의 우물가에서 두 사람의 혼례가 치러졌다. 신하들이 서둘러 차린 간소한 예식이었지만 달빛과 별빛이 예복이 되었고 바람이 그들의 축혼가가 되었다. 알령은 흰 비단 저고리를 입고 머리에는 작은 은빛 비녀만 꽂았다. 혁거세는 무릎을 꿇고 그녀 앞에서 맹세했다. 하늘이시여, 땅이시여. 저는 이 여인을 평생 지키겠습니다. 이 땅의 어머니가 되게 하여 주시옵소서. 알령은 고개를 들어 그를 바라보았다. 그녀의 눈동자에는 별빛이 담겨 있었다. 폐하. 저는 이미 알고 있었습니다. 이 땅이 제 어머니가 될 것을. 그리고 제가 이 땅의 아이들을 품게 될 것을. 하늘의 축복. 혼례가 끝나자 밤하늘에서는 유성이 떨어졌다. 하얀 불빛이 하늘을 가르며 길게 흐르자 신하들과 마을 사람들은 모두 무릎을 꿇었다. 하늘이시여. 이 혼례를 축복하소서. 혁거세와 아령은 나란히 서서 하늘에서 떨어지는 별빛을 바라보았다. 그 순간 바람이 불어와 두 사람의 옷자락을 감쌌다. 알령의 긴 머리칼이 휘날렸고 혁거세는 그녀의 손을 꼭 잡았다. 우리의 길이 험해도 두렵지 않소. 알령은 웃으며 대답했다.
저는 달빛이고 폐하는 태양이시니 언제나 함께 있을 것입니다. 새로운 왕국의 시작. 혼례가 끝나자 두 사람은 고어촌으로 돌아왔다. 6마을 사람들은 모두 왕과 왕비를 향해 엎드려 절했다. 그날 혁거세는 왕국의 이름을 정했다. 신라. 새로운 별이 빛나는 나라. 사람들은 눈물을 흘렸다. 그들의 눈앞에 태양의 왕과 달의 여왕이 나란히 서 있었다. 혁거세가 왕위에 오른 지 한 해가 지나자 그의 통치는 마치 거친 강물을 잠재우는 달빛 같았다. 6마을 아라골, 돌산골, 고어촌, 구리촌, 대수촌, 지타촌. 서로 다른 언어와 풍습, 오랜 불신으로 갈라져 있던 그들은 이제 하나의 이름으로 불리기 시작했다. 사로국. 사람들은 스스로를 사로국의 백성이라 칭하며 아침마다 하늘을 향해 절을 올렸다. 태양의 왕이여, 오늘도 우리를 비추소서. 수도 서라벌. 혁거세는 마을 한가운데 강과 산이 만나는 기름진 평야를 살펴보았다. 그곳에는 봄마다 진달래가 피어 먼 곳에서도 붉은 빛이 번져 보였다. 이곳이 우리의 심장이 될 것이다. 그는 그 땅을 서라벌이라 이름지었다. 서쪽의 진달래가 흐드러진 도시라는 뜻이었다. 서라벌에는 왕궁이 세워지고 촌장들이 머물 회당이 지어졌다. 백성들은 작은 초가집을 지어 도시에 모여들었고 하루가 다르게 사람들의 발걸음 소리가 늘어났다. 농사의 부흥. 사로국에는 기근이 잦았다. 그러나 혁거세는 논마다 수로를 잇고 강가에는 둑을 쌓게 했다. 물이 있어야 쌀이 있고 쌀이 있어야 백성이 살 수 있다. 그의 말 한마디에 백성들은 동이 트기도 전에 들판으로 나갔다. 바람이 불어 벼들이 물결칠 때 사람들은 손을 모아 왕을 향해 기도했다. 혁거세 폐하 감사합니다. 통합의 법. 무엇보다도 큰 변화는 말이었다. 6마을은 저마다 다른 언어를 썼기에 촌장 회의조차 통역 없이는 불가능했다. 혁거세는 각 마을에서 말을 가장 잘 아는 자들을 불러 모았다. 그들과 밤낮으로 회의를 거듭한 끝에 6마을의 말을 하나로 묶는 공통 언어를 만들어냈다. 우리는 이제 같은 말을 쓰는 하나의 백성이다. 처음에는 어색했지만 시간이 지날수록 사람들의 마음은 점점 가까워졌다. 왕의 고민. 그러나 밤이 되면 혁거세의 마음은 무거워졌다. 왕궁 뒤편 작은 언덕에 서서 그는 북쪽 하늘을 바라보았다. 저 산맥 너머에는 아직도 수많은 부족들이 살고 있었다. 동쪽 바다 너머에도 그는 알 수 없는 땅이 있음을 직감했다. 이 작은 나라로는 부족하다. 더 큰 힘을 길러야 한다. 그의 심장은 늘 쉼없이 뛰었다. 아버지라 부를 이도, 어머니라 부를 이도 없는 삶. 오직 하늘만이 그의 부모였고 이 땅의 백성만이 그의 자식이었다. 왕과 왕비. 밤이면 아령은 조용히 그의 곁으로 다가왔다. 달빛 아래 그녀의 얼굴은 늘 신비로웠다. 폐하, 오늘도 언덕에 계시옵니까? 혁거세는 미소 지었다. 그 미소에는 어린아이 같은 순수함과 왕의 고독이 함께 담겨 있었다. 아령, 나는 늘 이곳에 있을 것이오. 이 나라의 끝을 보고 싶소. 아령은 그의 손을 잡았다. 폐하, 나라의 끝이란 없습니다. 하늘이 끝나지 않듯 땅도 끝나지 않습니다. 그러나 백성의 마음은 지금 폐하의 발밑에 있사옵니다. 혁거세는 그녀를 바라보았다. 그녀의 눈동자에는 달빛이 반짝이고 있었다. 거대한 뜻. 그날 밤 그는 잠들기 전 하늘을 향해 속삭였다. 하늘이시여, 저에게 더 큰 뜻을 주시옵소서. 그의 꿈속에서 거대한 용이 강 위를 날아올랐다. 용의 등 위에는 수많은 깃발들이 나부꼈고 그 깃발에는 모두 신라라는 이름이 적혀 있었다. 새로운 이름. 아침이 밝자 혁거세는 왕궁의 북쪽 문을 열고 나왔다. 백성들이 길가에 늘어서 그를 맞이했다. 그는 크게 선포했다. 이제부터 사로국은 신라라 부를 것이다. 사람들은 숨을 죽였다. 신라 새로운 별이 떠오르는 나라. 우리는 이제 새로운 왕국의 백성이다. 전쟁의 그림자. 그러나 평화는 오래가지 않았다. 북쪽의 말갈족과 동해안의 해적들이 사로국의 번영을 탐내기 시작했다. 혁거세는 다시 칼을 들었다. 그의 눈빛은 불길 같았고 그의 심장은 태양처럼 뜨거웠다. 하늘이시여, 이 땅을 지키게 하소서. 그리고 더 넓은 하늘 아래 우리 백성이 살게 하소서. 그의 숨결마다 나라의 운명이 흔들리고 있었다. 끝없는 시작. 신라는 이제 막 첫걸음을 내디뎠을 뿐이었다. 혁거세의 눈동자에는 저 동쪽 바다 너머까지 끝없이 펼쳐진 별들이 빛나고 있었다. 그리고 그 별빛은 그의 등에 보이지 않는 날개를 달아주고 있었다.